สวัสดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับนิเคอิเนาะ นิเคอิเช้าเนาะพี่น้องเนาะ มาเบิ่งรอบปกติก่อนเนาะครับเนาะ ก่อนสิไปรอบ VIP เนาะ สำหรับมื้อนี้เนาะ มันออกเนาะ 252 ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับรอบปกติเนาะ เข้ามาที่ 2552 เนาะ สำหรับรอบปกติเนาะพี่น้องเนาะ นี่ อันนี้คือรอบปกติเนาะครับเนาะ สำหรับรอบบ่ายเนาะ ก็ปังคือเก่าเนาะพี่น้องเนาะ นี่รอบบ่ายก็เข้าที่ 24 เนาะ เพราะว่าให้เด่นเช้ากับบ่ายเนาะพี่น้องเนาะ สำหรับนิเคอิรอบบ่ายกับรอบปกติ รอบบ่ายกับรอบเช้าเนาะครับเนาะ แต่ว่าบ่าวภูมิบ่ได้ถือกระดาษแผ่นที่ว่าบ่าวภูมิลงเนาะ แต่ว่าภูมิว่ามันเข้าเนาะ เข้าทั้งรอบบ่ายแล้วก็เช้าเนาะพี่น้องเนาะ สำหรับนิเคอิเฮาเนาะ เพราะฉะนั้นก็ไปกันต่อนะครับเนาะ งวดวันที่ 30 เด้อพี่น้องเด้อ บัดนี้ 30 กันยา 68 เนาะ งวดสุดท้ายของเดือนเลยเด้อพี่น้องเด้อ นิเคอิเนาะพี่น้องเนาะ เอาปกติก่อนเนาะ จั่งไป VIP เนาะพี่น้อง อันนี้คือรอบปกติเด้อครับเด้อ นี่ เช้าบ่ายเนาะครับเนาะ นี่ สำหรับรอบเช้าพี่น้อง รอบเช้าเนาะ มาเบิ่งนำกันเนาะ บ่าวภูมิสิเด่นตัวใดเนาะ สำหรับนิเคอิรอบเช้าเนาะครับเนาะ ไผปังก็ดีใจนำเนาะพี่น้องเนาะ ส่วนเกี่ยวเรื่องกาแฟกาแฟ บ่าวภูมิก็เม้นมาได้เนาะพี่น้องเนาะ บ่าวภูมิเอ้ย ข้อยอยากเลี้ยงกาแฟเจ้าเนาะ จักแก้วก็เม้นมาได้เด้อครับเด้อ เอา บ่าวภูมิก็บ่ได้ว่าเนาะพี่น้องเนาะ ก็แล้วแต่น้ำใจเนาะพี่น้อง สำหรับนิเคอิเนาะ รอบปกติรอบเช้าเนาะพี่น้องเนาะ มาเบิ่งนำกันเนาะ บ่าวภูมิสิเด่นตัวใด สำหรับรอบเช้าเนาะครับเนาะ มื้ออื่น รอบเช้า รอบเช้า สำหรับมื้ออื่นเนาะครับเนาะ ให้เด่นไปที่ สำหรับตัวเด่นเด้อพี่น้อง รอบเช้าเด้อครับเด้อ นี่ เด่น 9 กับ 0 เนาะครับเนาะ นี่ เด่น 9 กับ 0 เด้อครับเด้อ นี่ สำหรับนิเคอิเนาะ เด่น 9 กับ 0 เด่น 9 กับ 0 เนาะ ก็มาจับคู่นำกันเลยพี่น้องบัดนี้ สำหรับรอบเช้าเนาะ เด่น 9 กับ 0 เนาะครับเนาะ จับคู่พี่น้อง 91 92 93 เนาะ นี่ 0 บัดนี้พี่น้อง 01 02 03 อันนี้คือรอบเช้าเนาะครับเนาะ สำหรับตัวเด่นเนาะ บ่าวภูมิมักที่ 9 เด้อพี่น้อง บางเทื่อพี่น้องอาจสิมักบ่คือกันก็ได้เนาะครับเนาะ สำหรับนิเคอิเนาะ สำหรับรอบเช้าเนาะ ให้เด่น 9 กับ 0 เนาะ บัดนี้มาเบิ่งรอบบ่ายพี่น้อง อันนี้คือปกติเด้อครับเด้อ นี่ ใบ VIP บ่าวภูมิก็สิให้ใบหนึ่งเนาะ คลิปแยกแบบว่าไอ้ของใครของมันเนาะพี่น้อง อันนี้คือรอบปกติเนาะ สำหรับรอบบ่ายเนาะ มาเบิ่งนำกันเนาะ บ่าวภูมิสิเด่นตัวใด สำหรับรอบบ่ายเนาะ ตัวเด่นพี่น้อง สำหรับตัวเด่นรอบบ่ายเนาะ บ่าวภูมิให้เด่นไปที่ 6 กับ 7 เด้อครับเด้อ ให้เด่น 6 กับ 7 เนาะครับเนาะ นี่ สำหรับนิเคอิเนาะ เด่น 6 กับ 7 พี่น้อง ก็เอามาจับคู่นำกันเลยเนาะ สำหรับเด่น 6 กับ 7 เนาะ 60 61 62 70 71 72 ก็กันไว้นำก็ดีเด้อพี่น้องเด้อ 63 เนาะ 63 กับ 73 เนาะ ที่บ่าวภูมิบ่ได้จับให้เนาะ 63 73 อันนี้คือตัวกันไว้เนาะครับเนาะ ไผมักก็แคปหน้าจอไว้เป็นแนวทางเด้อพี่น้องเด้อ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับนิเคอิรอบปกติเนาะครับเนาะ เช้าบ่ายพี่น้อง สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ สำหรับคลิปนี้ก็สบายดีครับ